눈을 일단은 다 그렸고 별로 티도 안 나요. 전 연한 거 좋아해가지고. 아무튼 그다음에 눈 밑에 펄 들어간 거 요거 쓰는데 애교살 조금 그리고 그다음에 이걸로 아까 눈 위에 발랐던 걸로 눈 밑에 살짝 주거든요. 저는 괜찮죠? 나 혼자만 괜찮은 걸 수도 있어. 그 다음에 뭘 해야 될까? 잠시만. 나 근데 이거 없나? 없네? 이씨, 주로 쓰는 게 이게 지금 배터리가 다 돼가지고. 잠시만요. 일단 기다려. 찾아왔어. 배터리를 찾아왔어. 일단 데워놓고 전원 켜놨고 그다음에 블러셔를 먼저 해볼까? 블러셔? 원래 좀 연한 거 하긴 하는데 연한 걸로 요거야. 로아커 웨하스 꽈져 있잖아요. 그 무늬가 있어. 아무튼 이걸로 조금 티도 안 나요. 내가 하면 눈썹은 진하기 때문에 굳이 저는 안 그립니다. 아무튼 그리고 해볼게요. 이게 근데 난 진짜 좋더라. 올라갔나? 이렇게 해서 진짜 마스카라를 해야 되나? 이건 아닌 것 같고. 마스카라가 어딨지? 찾았다. 마스카라. 원래 잘 안 해요. 이 정도? 보이죠? 다음 눈. 이렇게 한 다음에 바로 이 정도로? 진짜 티도 안 나죠? 전 이렇게 해요. 그리고 저는 요걸 씁니다. 입은 솔직히 내가 생각해도 난 여자가 아닌 것 같아. 너무 대충해. 이렇게 하면 끝! 앞머리 내리고 머리 뭐 풀어도 되고 이렇게. 제가 이번에 이렇게 머리를 잘랐어요. 이렇게 심해로 약간 심해 있죠. 귀에 이렇게 들어오면 심해가 딱 나와요. 귀엽죠? 안녕.